ধরি খালি কাজ আর কাজ, সংসারর কাজ আর শেষ অয় না। প্রত্যেক দিন যাইতে অইলে অফিসো লেট অই যায়, প্রত্যেক দিন আমি স্যারর গেছে বকা খাই লেট অওয়ার কারণে। মনে চার যে সংসারর কাজর জ্বালায় মানে চাকরি উকরি ছাড়িতাম। যা আছে কপালো, আগে যাই অফিসো। আল্লাহ, তুমারা হলা। সালামু আলাইকুম। ওয়ালাইকুম আসসালাম। স্যার, মনে অয় অফিসো যাইরা। জি, অফিসো যাইরাম। আপনে কে? আপনারে তো চিনলাম না। স্যার, আমি একটা ব্যাংকো চাকরি করি, ক্রেডিট কার্ড শাখায়। আপনারার অউ আম্বরখানা পয়েন্টো। স্যার, আপনার লগে 2টা মিনিট মাতার সময় আছে নি? ভাই, কিতা কইতা তাড়াতাড়ি কইলাউক্কা, আমার অফিসো লেট অই যার। আচ্ছা, একটা পরে কইমু নে, আগে একটা কথা জিকাই স্যার। আচ্ছা ভাই, কিতা কইতা তাড়াতাড়ি কইলাউক্কা, আমার অফিসো লেট অই যার। জি স্যার, জি, কইরাম, আপনারে আমি ডিস্টার্ব দেওয়ার লাগি সরি আছি স্যার। স্যার, আপনে অবশ্যই আমরার ক্রেডিট কার্ডর কথা অবশ্যই হুনছইন। আমরার ক্রেডিট কার্ডো বিশেষ বিশেষ সুবিধা আছে স্যার। স্যার, আমরার ক্রেডিট কার্ড দিয়া আপনে যে কুনু দেশর পণ্য কিনতা পারবা বিশেষ ছাড়ে। তাছাড়া স্যার, ইএমআই বিশেষ সুবিধা আছে, 6 তনে 12 মাস ফ্রি ইন্টারেস্ট কিস্তি। আপনে যে কুনু দেশর পণ্য কিনতা পারবা, ফ্রিজ, টিভি, এমনকি যে কুনু ব্র্যান্ডর আসবাবপত্র। তাছাড়া স্যার, এমনকি শখর গাড়িও। ভাই, আপনার আল্লার দোয়াই, আমার মন মিজাজ বালা নায়, আপনে আমারে ছাড়উক্কা। কিন্তু স্যার। আর কুনু কিন্তু নাই, আপনে আমার কালকে অফিসো যাইবা, ইটা সম্বন্ধে মাতমু নে। স্যার, আপনার নম্বরটা? অত দিনে একটা কাস্টমার পাইলাম, তাও আবার সময়র অভাবে বুঝাইতাম পারলাম না ভালা ঠিক। না, এমন বাড়ি কথা দিন। খালি আসস বেটা, আসে আসে। হেই, আমারে হঠাৎ মাতিস না, বেকামা মাত মাতস কিতার লাগি? মুখখান বন্ধ কর কইলাম। বুঝলাম। আরে না, হ্যাঁ? ওই তো এক বেটা, এলাকাত লাগে নতুন আইছে, আর কিলা চাওয়া চাওয়ি করে, দেখাইত নি? এই, হাছা তো রে, এরে তো আমি কুনুদিনই গাঁওত দেখছি না। এই, আয় চাই, গিয়া দেখি তার মতলবখান কিতা। আয়, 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 বস। বাবা, তুমি কে? সালাম আলাইকুম। আলাইকুম সালাম। আরে না, হ্যাঁ? দেখিয়া তো অফিসার অফিসার লাগে। বাবা, তুমি কানো যাও? এই, তুই চুপ কর, আমি তোর লগে আছি না নি, হ্যাঁ? তুই দেখি আমার থাকিন বড় অই গেলে। আচ্ছা বাপজান, যাইতায় কই রে বাবা, আর কে তুমি বেটা? আমারে চিনতা না চাচা, হ্যাঁ। আমি দিদার, আমি ব্যাংকো চাকরি করি। আচ্ছা। আপনারার গ্রামর ইমন সাব কে, তান বাড়িখান চিনি না। আমার চাচা। এই গুলাম, মুখখান বন্ধ কর চাই। হ্যাঁ, বাদ দে রে বাবা। হ্যাঁ। তো তান কার্ড, ক্রেডিট কার্ডখান প্রসেস অই গেছে। আচ্ছা, ও আচ্ছা। কার্ডখান দিবা লাগি আইছি। কার্ড দিতা, হ্যাঁ? জি। আচ্ছা, এরে, ইস, কুনু সমস্যা নাই। আও, আমার লগে নাও, আমি তুমারে লইয়া যাই, যাও। যাও, যাও, না, না, লইয়া যাইবা। দেখা যায় কারবার। ও রাজ, রাজ, বাইরে না, ওরা কই গিয়া নাই উঠছে। ও, যাইতাম কুনানো। রাজ, তুইও ডাকা নাই তো তারে। সে ডাকা নানি, শুনেন নি, বাইরে না, ওরা কই নাই হয়ে দিছে। পাখা কান দিত, গরম লাগে। বুয়া একদিনই মুখ করতাম। ও রাজ, রাজ, বলো তো না। ওরে না, কিতা অইছে? ও যে তোর নানিয়ে ডাকরা, আগে ওখানে। কিতা গো নানি, কিতা অইছে, কও চাইন? তুমারে দেখতাম, তুমার লাগি বা ফুয়াক পাইয়া পড়ে, খবিস কুনানো। অত সময় ধরি দেখাম আমার গলা ফাটাইয়া, এর বাদেও হুনছে না। আমি আসলাম অনো। থাকবায় না নি, ইলাই যদি বউয়ে ডাকে, তে কিলাইয়া গর্দনা ভাঙে। ওরে না, নানি, কিতা কইন? আমি যাইতাম আছলাম তোরে লইয়া এখানো। আচ্ছা, আমারখান বাদে, আগে ও ভাবি কিতা কইন, ওখান হুন। বাপ রে বাপ, এক জাতর সাতানি সাতাই দেয়। তুমি যেলা, তুমার নানা ওলা, হুরুমিয়ারও কুনু স্টেশন নাই। ও নানি, তুমি কিতা কইরায়? আমি কিচ্ছু বুঝলাম না, খুলিয়া কও। ও ফাটা, হকলতাত খালি মুরব্বিয়ানা করিও না। বাপ রে, নানা আরো ফাটা, সিরিমদর, বাপ রে, দুইওজনে মিলিয়া একটা আর কথা। হুনো, হুনলাম ও বড় ফাটা ইমনগে বুলে আলাউদ্দিনর চেরাগ পাইলিছে। ঘুরাইলেও বুলে চেরাগর মাঝে হুরুকর একটা আছে। ও বলে হামাইলেও বুলে খালি টেকা পায়, টেকা। মিস্টার রাজ, না, না। তুমি তুমার নানিরে বুঝাইয়া কও, ইটা হুরুগর নায়, ইটা আলাউদ্দিনর চেরাগও নায়, ইটা অইলো গিয়া মিনি ব্যাংক। ইনো মাঝে কার্ড হারাইলেও, মানে ক্রেডিট কার্ড হারাইলেও টেকা দেয়। ও হুনো, হুরুগর বুলে, ও কার্ড কার্ড ওখান হারাই দিমু টেকা। ওই কেন টেকা দে। আহা, ও ভাবি, এরে, তুমি ইতা বুঝতায় নায়, তুমার বয়স অই গেছে। বাপ রে বাপ, তাই তো। ও। আমি এখন ক্রেডিট কার্ড মালিক অই গেছি। ও বেটা, কিতার মালিক? ক্রেডিট কার্ড গো, ক্রেডিট কার্ড। আচ্ছা, আচ্ছা। ভাবিয়ে বুঝরা না, একটু বাংলায় বুঝাইয়া কউক্কা, এখানের অর্থ কিতা? ওগো, ইগুর মাঝে ই কার্ড দিলে টেকা বার করা যায়। বুঝছো নি? অখন ই কার্ড দি খালি টেকা বার করা যায় না, তুমি যদি বাজার সদাই যেতা মন চায় ওতা করতে পারবায়। তে এক কাম করিস রে পুত, আমার লাগি বুঝছস নি, বড় শক্ত গুয়া, কাঁচা গুয়া, আর খাসি এখান আনিস রে বা, বুঝছস নি? ও হুনো, ও হুনলায় নি ভাবির মাত, হে? আমি যে যেন একটা মানুষ অনো খাড়া রইছি, আমার লাগি কুনতা চাওয়ার ইচ্ছা আছিল না নি ভাবি, কও চাই? আমার তোমার লাগি আর কিতা চাইতাম? ফান গুয়া আনলে তো হকলেউ খাইবো, আমি একলা খাইবো। আমি খাইতাম না, আমি খাইতাম না, আমার প্যান্ট আর শার্ট ধোয়া লাগবো। তোমরা লাগাই দিলে অস্থির। ইগুদি ফান গুয়া কিনুন না। টিভি, ফ্রিজ, বড় বড় কিছু যদি লাগে আর কি, তেও কিনা যাইবো। ফান গুয়া কিনতায় কিতা গো? বেশি বেশি টেকার দরকার। ও মাই, ই তো দেখি আজব দুনিয়া, আজব খায় কারবার। ও দেখি দেবো দেখি, ও কার্ড দিয়া দেখো চাই, ফ্রিজ, টিভি, ও বড় বড় জিনিস আর কিতা বেটা। ও, তোমার মোবাইল ইগু পুরান অই গেছে। ইতা মোবাইল চলতো নায়, বুঝছো নি? ওগুদি একটা অ্যান্ড্রয়েড ফোন লইবায়। ও ভাতিজা রে, চাচারে একটা এসি কিনিয়া দেওয়া যাইবো নি? এসি? এসি কিনিয়া দেওয়া যাইবো, চাচা। দিমু নে এসি কিনিয়া। আর গরমর দিনো ঠান্ডা লাগতো। আরে, ঠিক আছে। আমার একটা বাটবাটি। তুই চালাইতে পারবে নি? আমি তোর মাইলে ওরা। অ্যাক্সিডেন্ট করিয়া গাড়িও ভাঙবো, আর তার কোমরও ভাঙবো। আমারে হাসপাতালে বাড়িয়ে দৌড়াইবো। ও, হুনো তার মাত। আচ্ছা, ও অ্যাক্সিডেন্ট অইয়া কিতা মানষে গাড়ি চালানি বন্ধ করিছে? হয়। ইয়াল্লা, তুমি দেখি ওই পানির মাঝে নুন ছিটা দিলায়। আহা, আমি গো ভাবি তুমারে কুনতা কইয়া হারলেউ তুমার বেড়াটা লাগি যায়, এর লাগি তো আমি তর্কত যাই না তুমার লগে। অইছে, গরম তেল আর খাল বাগান দিও না, খাওয়ানি ছুটি গেল। অইছে, তুমরা মাইর করিও না, আর আমার কুনতা লাগতো না। আচ্ছা বুঝছি, অখন ইতা বাদ দেও। ও চাচি, আমার যে পেটো ভুক লাগছে, চাইরটা ভাত দেও আইয়া। আচ্ছা রে, ইমনরে গিয়া ভাত দেও। আচ্ছা, তাইলে আমি যাইরাম। যা, টেবুলো সবটা তো আছে। ইয়ে রে, তে আর আও, নাতি তুমারে লইয়া এখানো চক্করো যাইতাম। আও, ভাবি আইরাম আমরা ঘুরাইয়া। যাও, দুইজনে বাতাস খাইয়া আও। এরে ফান গুয়া আনিও। আচ্ছা। আল্লাহ, আল্লাহ। যন্ত্রণা দিরে নাতি কিতা, কিয়ামতর সমান যন্ত্রণা। আরে, কিতা অইছে? ও রাজ, হ্যাঁ? ও কে আমরার ইমন নানি? হ্যাঁ? অয়, লাগে তো, আমরার চাচা। অখন তুমারে লইয়া শপিংও যাইমু। চলো, শপিংও যাইতাম। আচ্ছা, তুমি দুই দিন বাদে বাদে আমারে খালি কও, কিতা লাগবো, কিতা লাগবো। অনো যাইতায়, হনো যাইতায়, শপিংও যাইতায়। অত টেকা কই পাও? আমার গেছে আলাদিনের চেরাগ আছে, আমার গেছে ক্রেডিট কার্ড আছে। আচ্ছা, ক্রেডিট কার্ড আছে বালা বুঝলাম, কিন্তু ই ক্রেডিট কার্ড তুমি পাইলায় কই? ক্রেডিট কার্ড পাইলাম কিলা অখান জানতায় চাও? তে হুনো। যত যেটা মন চায় অত টেকা শপিং করতাম পারি, যেটা মন চায় ওটা কিনতাম পারি। রাজ রে, ও ফুয়াগু নষ্ট অই গেল, বুঝছস না? দেখ অবস্থা। হায় রে হায়। আমার ব্যাংক ব্যালেন্স, আমার ব্যাংকর লেনদেন, ইতা দেখিয়া আমারে তারা দিছে। ঠিক আছে, যদি অপরাধমূলক কুনু কাম না অয়, তে ঠিক আছে, আমার কুনু সমস্যা নাই। আমি অখন থাকি তুমার ক্রেডিট কার্ড দিয়া শপিং করমু। অত তুমার যখন যেটা লাগবো আমারে কইবায়। ঠিক আছে। আচ্ছা, তুমার বাসাত কিতা এসি আছে নি? এসি নাই, তবে এয়ার কুলার আছে। এয়ার কুলারর দিন শেষ, এখন এসি লাগাইবায়। আমি তুমারে ক্রেডিট কার্ডে তুলিয়া দিমু, ঠিক আছে? হ্যাঁ স্যার। অয়, অয়। তে ঠিক আছে। হ্যাঁ, আমারও বহুত দিনর শখ আছলো যে আমার ঘরো একটা এসি লইতাম। না, না, হ্যাঁ? তাতা এটা নি ক্রেডিট কার্ড পাইতে, হয়। আর ও টেকা দি প্রেম করে আর ওটা ফুরিন্তরে খাওয়ায়। অয়, এরে, আর ইবা যাওয়া যাইতো নায়। আয়, আমরা যাইগি। আমি চকলেট খাইতাম। আয়, তোরে দোকানো চকলেট খাওয়াই। দিবায়নি? প্রথমে ড্রেস লইমু, এবারে ড্রেসর লগে ম্যাচিং করি জুতা কিনমু, এর বাদে বাদে একটা পার্স কিনলে অই যাইবো। আর কিছু লাগতো না? না, আপাতত কিছু না। কাজলি, তোর ফিন্দা দেখি যে সুন্দর ড্রেস, ইটা আবার কুনদিন লইলে? দূর, আমি কেনে লইতাম? ইটা আমারে ইমনে গিফট করছে। হে কয়দিন আগে আমার লগে দেখা করছিল, তার নিজর ক্রেডিট কার্ড দিয়া আমারে শপিং করাইয়া দিছে। হাছানি? তাইলে হুন, ওগুরে বাঙ্গাইয়া খা। আর নানান সমস্যা দেখাইয়া তার কাছ থাকি টেকা আন। অয় গো বইন, গুড আইডিয়া দিছস তুই। তে ওগুরে অখন ফোন দি, ফোন দিয়া কই। তুই হুন আমি কিতা কই। হ্যালো, ইমন, আমার ফ্রেন্ডের অ্যাক্সিডেন্ট করছে, তাই ক্লিনিকো ভর্তি। এখন তার ইমার্জেন্সি ভাবে 50,000 টেকা লাগবো। আমি এখন 50,000 টেকা কই থাকি দিমু? কেনে? তোমার না ক্রেডিট কার্ড আছে? ক্রেডিট কার্ড থাকি দেও। ক্রেডিট কার্ড দি দিতাম, তুমি কও নি? অয়, সমস্যা কিতা? তুমি তো, তোমার ক্রেডিট কার্ডো অ্যাভেলেবল টেকা আছে না নি? তুমিও তো সবসময় কও যে সময় যেটা লাগে তোমারে কইতাম, এর লাগি কইলাম। আচ্ছা হুনো, না পারলে সমস্যা নাই। ওকে, ঠিক আছে, আমি দিলাম। আমি জানতাম, আমি জানতাম ইমন, তুমি আমার বিপদো আগুয়াই আইবায়। Thank you Emon, thank you so much. ওই গেছে। দেখো, অখন ও 50,000 টেকা দেখো, কিতা করমু? বেশি বেশি শপিং করমু। দূর যা। কক্সবাজার, তুই আর আমি মিলিয়া কক্সবাজার ঘুরাত। অইবো, অইবো। ওফ, ও তো বলদ রে। ক্রেডিট কার্ডর টেকা সবই আমি হাসিল করমু। ইমন, তুমি বুঝতায় কার ফান্দো পড়ছো। কাজলির লগে প্রেম করা, মজা বুঝতায়। আচ্ছা, হুন, তোর কিতা কিতা লাগবো, কস? ও ননি, আর কত বেল বই থাকতাম? আর ইমন চাচা কোন সময় আইবা ঠিক ঠিকানা নাই। আও আমরা বাড়িত যাই গি। আচ্ছা রে বাপ না, আইছি যখন, তে বই, বাতাস খাই, গুয়া খেরি খাই। খাইবা, তাইলে আমার একটা কথা কও। কিতা? তোমার আর নানার বিয়া অইছে কিলা? ইয়া আল্লাহ রে ভাই, ইটা বহুত বড় এক কিচ্ছা। অখনকুর আমলো মানষে কইন 18 বছরর আগে বিয়া দিলাইলে বাল্য বিবাহ। আর আমরার আমলো আছিল, বুঝছস নি? 7 বছর থাকি 12 বছরর ভিতরে ফুরিন বিয়া দিলাইতা। আচ্ছা। তো মাইজিয়ে কইছলা, কেউ বাড়িত আইলে বেটা মানুষ অইবো, এক কাম করবায়, মাথাত কাপড় দিবায় গো মাই, আবরুর সহিত বার অইবায়। তো কেনে গো নানি? মাথাত কাপড় কেনে? ইয়া আল্লাহ মাবুদ, বাইরা মানুষ আইলে সম্মান করতায়, পর্দাত থাকতায়, বুঝছো নি? আচ্ছা। মাথাত কাপড় দেওয়া মানে পর্দা করা। তোর নানা আইছইন আমারে দেখাত, আর আমারে যে মাইজিয়ে কইছইন পর্দা করতাম, ফিন্নো আছিল, বুঝছস নি? অউ আটুর মাঝে কুচি দেওয়া হাফ প্যান্ট, নেওয়ার লাগাই। তারপর কিতা অইছে গো নানি? আর কইস না রে বুসুনা, অউ যে মাইজিয়ে কইছলা বুলে পর্দা করবায়, তো তোর নানায় তো আমারে দেখতা। আমি সালাম দিয়ার টানতে টানতে ঘুমটারে আগে দিয়া নিছি। আর হকলে দেখি আসইন। আমি যে কি শরম পাইছি হকলর আখি দেখিয়া। যেমনে দেখছি আমার ফিট উঠতে অইছে, উঠিয়া দেয়া দৌড়, আর রইছি নি? আর কইস না রে ভাই, দেখার বাদে তো আমি উঠিয়া দৌড় দিছি। তোর নানার দেখে কসম লাগছে। অউ বাদর সপ্তাহ চিনিরা লইল, বিয়া করিয়া লইল। ও আচ্ছা। আসসালামু আলাইকুম। বড়াম্মা, ভালা আছইন? নানি, চাচা আমাকে লাগবো। বড়াম্মা, ইমন ভাইর গেছে আইছলাম। তাইন কিতা বাসাত আছইন নি? এরে গো মাই হুনো, হুরুমান থাকি আমার ইমনগু পাগলামি করিয়া বড় অইছে। তার মা বাপ নাই, লালিয়া ফালিয়া আমিও বড় করছি। হে যুদি কুনু ভুল করে গো মাই, তুমি তারে ভুল বুঝিও না। ই পাগলরে তুমি সান্ত্বনা দিয়া রাখিও। জি অয় বড়াম্মা, আপনে ইতা লইয়া কুনু চিন্তা করবা না। আমি জানি, তাইন একটু বেশি পাগলামি করইন। আমি যতটুকু পারি, তানরে বুঝাইয়া রাখমুনে। তুমি আমার ইমনরে বুঝাইও। ও ইমন, ইমন, তুমরা বও তো। ইমন কই? ও হুরু মিয়া, ইমনর লাগি বইয়া আমরাও বাঁচিলাম। তুমি কই থাকি আইলা? কিতা কইতাম, তারে কত হালে বুঝাইলাম, না, হে বুঝ মানে না। তারে কতবার কইলাম যে, "বাবারে, ইতা বিলাসবহুল জীবনে কুনুদিন সুখ আয় না।" কিন্তু না, কে কার কথা হুনে? ও হুরু মিয়া, ইতা কিতা কও? আমার ইমন ঠিক আছে তো, কই হে? ভাবি, লাগাম ছাড়া চললে কিতা জীবন ঠিক থাকে নি? মাসর শেষ অইগেছে, হে বুলে তার ক্রেডিট কার্ডর বিল দিছে না। বাক্কা কত দিনর বিল জমা অইগেছে, জমা অইতে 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 ইগুনতে বিষফুরি অইগেছে। ও হুমা, ই কিতা কও? আমারে বিষয়টা খুলিয়া কও চাই। মানে আর কিতা? ই ক্রেডিট কার্ডর বিল যুদি হে দিতো না পারে, তাইলে তার জেল জরিমানা অইবো। জেলও খাটবো, টেকাও দিবো। এখন বুঝছো নি? ও আল্লাহ মাবুদ, ও হুরু মিয়া, ই তুমি কিতা হুনাইলায়? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি। আল্লাহ মাবুদ, আমার ফুয়ারে ধরিয়া নিবো কিন্তু জেলো। ইয়া আল্লাহ মাবুদ, কিতা অইবো? ও দেখো। ওই, চিন্তা করিও না, আমরা আছি না, হ্যাঁ? আমরা তাকে তারা ধরিয়া নিবো কিলা? বুঝছি, হুরু মিয়া, বুঝছি। আমার কইলজা উইয়া ছিড়িলা রে ভাই। ইয়া আল্লাহ। আল্লাহ, বাপর ফুয়া, বাপও নাই, আমরা আর কিতা করতাম, আল্লাহ ছাড়া লোক নাই। ওই। তুমি জলদি চেষ্টা করো, জলদি চেষ্টা করো রে ভাই, জলদি। আমি চেষ্টা করমু নে, তুমি কান্দিও না, তুমি খালি তার লাগি দোয়া করো। ওই, দোয়া করো তার লাগি। তুমি দোয়া করো, কান্দিও না। মাসটাও শেষ অইগেলো, আজকে মাসর 24 তারিখ, এখনো কুনুবায়দি টেকার ব্যবস্থা করতাম পারলাম না। কিলা যে ক্রেডিট কার্ডর বিল দেই, উফ, কিতা যে অইছে, কেউর গেছে টেকা পাই না। এখন কিতা করতাম, মনে হয় ইবার ফাঁসি গেলাম। ক্রেডিট কার্ডর বিল না দিলে তো সমস্যা অই যিবো। হ্যালো। আমি ব্যাংক থেকে জিএম রনি বলছি। আপনার জরিমানা সহ ক্রেডিট কার্ডের বিল প্রদানের শেষ তারিখ আগামীকাল। কাল বিল প্রদান না করলে বাংলাদেশ ব্যাংকের আইন অনুযায়ী আপনার বিরুদ্ধে আইনি ব্যবস্থা নেওয়া হবে। স্যার, মামলা ঝামেলা এড়াতে বিলটি আগামীকাল পরিশোধ করুন। রাখি, আসসালামু আলাইকুম। ওকে, ঠিক আছে। এখন আমি কিতা করতাম? ইস, এখন কিতা করতাম? কিতার লাগি ক্রেডিট কার্ড দি টেকা নিছলাম। কাজলের বান্ধবীরে যে টেকা দিছলাম। কাজলের ফোন। দেখি। হ্যালো, কাজলি, আমি খুব ঝামেলার মাঝে পড়ি গেছি। তুমি যে আমার গেছ থাকি টেকা নিয়া তুমার বান্ধবীরে ধার দিছলায়, অউ টেকা কুনু থাকি আনিয়া দিতে পারবায় নি? দেখো, আমি যদি কালকে টেকাটা না পাই, তাইলে আমার বড় সমস্যা অইযিবো। প্লিজ, তুমি অউ টেকাগুলা আনিয়া দেও না। ইমন, তুমার ক্রেডিট কার্ডর ঝামেলা, তে আমি কিতা করতাম? ই কিতা কও কাজলি? দেখো, আমি যদি কালকে টেকাটা না পাই, তাইলে আমার নামে মামলা অইযিবো। আমি তো তুমার সামান্য কয়টা টেকার লাগি আমি আমার বান্ধবীর কাছে ছোট অইতে পারতাম নায়। তুমি অন্যভাবে ম্যানেজ করো। প্লিজ, প্লিজ কাজলি, তুমি আমার কথাটা বুঝার চেষ্টা করো। দেখো, তুমি যেলা অয়, তুমার বান্ধবীর গেছ থাকি আমার কালকে টেকাটা আনিয়া দেও। তুমারে আমার চিনা অইগেছে। হুনো, তুমি আর কুনুদিন আমারে ফোন দিবায় না। তুমার লগে আজকের পর থাকি আমার কুনু সম্পর্ক নাই। হ্যালো? হ্যালো? ও শিট। লাইনও কাটি দিল। আবার ফোন দিই। ওখানে আমি ভুল কিতার লাগি করছিলাম। ও না, আমার পেটো ভুক লাগছে বা, কিছু খাওয়াও। এই গুলাম, মুখখান বন্ধ করিলা ভাই, আয় যাইতাম এখানো। পেটো ভুক লাগছে, আমি যাইতাম না। হ্যাঁ? এমন বাইশ দিমু। আমি যাইতাম না, বইতে দাও, আমি বইতে দাও, আমি যাইতাম না। হায় রে হায়, আমার ইজ্জত শেষ। এই গুলাম, এই, আইজ কি বান তোরে আমার লাঠি ওগু দিয়া তোর মাথা ফাটাইয়া দেখতাম তোর মাথার ভিতরে কিতা আছে। কেনে, তুমি জানো না নি, আমার মাথাত স্টিফেন হকিং এর ব্রেন আছে। তুমি জানো না নি, আমার এই ব্রেন নেওয়ার লাগি না নি, বিশ্বের কত মানুষ আমার কাছে আয়। হিদিনও দুইজন আইছে নোয়াখালী থাকি, খালি তুমি আমার মূল্য দিলায় না। ও বলদ, গুটা স্টিফেন হুকিং নায় রে, স্টিফেন হকিংস। তাইন একজন বড় মাপর বিজ্ঞানী আছলা। গুলাম খানর, যার নাম সুন্দর করি লইতে পারস না, তানর লগে নিয়া তুমি তেলচুরার উদাহরণ দিরায় নায় নি? আইজ কি বান তুমার একদিন আর আমার লাঠির যত সময় লাগে, তুমারে আইজ হুতাই লিতাম। এই, উঠো সাথে, উঠ। উঠ গুলামর গুলাম, উঠি যা, উঠ। কে বনি হালত চাওয়া, হ্যাঁ? আসসালামু আলাইকুম চাচা। আলাইকুম সালাম। কিতা রে পুত? ইনো মাঝে ইমন আহমদ, হ্যাঁ। পিতা মৃত বরকতুল্লাহ। আচ্ছা। তানর বাড়িটা কই? ও বেটা, কিতার লাগি ইমনর বাড়ি তুকাইরায়? চাচা, তানর একটা চিঠি আইছে। চিঠি? এই, ও সময় আবার কিতার চিঠি? হ্যাঁ? ও বেটা, এরে, ইমন তো এখন বাড়িত নাই, বুঝছো না নি? চাচার গেছে দিয়া যাওগি। আমি ইমনর আপন চাচা, কুনু সমস্যা অইতো না। জি, তে আর আপনে ওটা পৌঁছাই দিবা তানর কাছে। আচ্ছা। যাই গি। আচ্ছা, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। আয়, আয় বাড়িত যাইতাম। চিঠি ওগুনি আগে আগে পৌঁছাই। আয়, তার জরুরি অইতো পারে। বুঝলাম। আয় রে, এই। আরে না, ওই চিঠি ওই কিতা বা? আয় রে গুলাম, ও আর ও আমি যে খুলছি নিবে। এ চাচা। ওই মন। ও চাচা, তোমার চিঠি আইছে একটা। ওই গুলাম, তোর মুখখান বন্ধ কর, আইতে না আইতে ছাড়ি দিলে তোর ভাষণ। আমি তার লগে মাতবার দে। ও বেটা ইমন, আখতাগুলি পিয়নে আইয়া চিঠি এগু দিল। দিয়া দেখি তোর বাপর নাম আর তোর নাম কর। ও আমি কইলাম, তোরে আর তুকাইতাম কই? কইলাম, রে বাবা দিলা, আমার ভাতিজা লাগে। ও লইয়া আইছি। ও বেটা, কিতার চিঠি ইটা? চাচা, আমিও তো বুঝরাম না ইটা কিতার চিঠি, না খুললে বুঝমু কিলা? আরে না, দেও, দেও, চাচারে চিঠি দেও, মনে হয় বিদেশ থাকি টেকা আইতে। নানি চাচা? উঙ্গা নাহুমারের ঘরর নাহুমার। আইজ কি বান্ত রে? যা রে, ও বেটা ভাতিজা। এ, মুখ কিলা লাগে কেনে বেটা, কুনু সমস্যা নি? চাচা। আচ্ছা, বুঝছি, ধর রে বাবা, ইটা বাড়িত গেলে পাইমুনে, ধর, চিঠি ওগুনে। আয়, আও, বাড়িত যাইগি। আও, আট, আট, তুলাও। আও বেটা। একটা জীবন অইলো, আজকে মা বাপ নাই, একটা বড় ভাইও নাই। একটা জিনিস যে কেউর লগে শেয়ার করমু, সুখ দুঃখর বিষয়ে আলাপ করমু, একটা বিপদো পড়লে তো কেউ আমারে সান্ত্বনা দিবো, কেউ নাই। আছইন এক চাচা চাচি, তারারে আর কত জ্বালাইতাম, তারারে জ্বালাইতে জ্বালাইতে তো হেরান। উফ। আল্লাহ, এখন কিতা করতাম? আজকে আমার প্রাণপ্রিয় কাজলি, তাইও আমার ফোন ধরে না। আমার এখন টেকা পয়সা নাই, অভাবো পড়ছি। হায় রে টেকা পয়সা রে, আমার যে সময় টেকা পয়সা আছিল, কত মানষরে সাহায্য করে। আজ আমার এখন টেকা পয়সা অভাব দেখা দিছে, একটা মানষে সাহায্য তো করা দূরের কথা, কোনো দূর নেই। আল্লাহ, তুমি তার উপরে কি দেখলে? কিচ্ছু করার নাই। ক্রেডিট কার্ডের বিল না দিতে পারলে তো জেলো। একটা ব্যবস্থা করিয়া দাও। আর বিপদে। না ভাই, ওই দেখো, ইমন চাচা মনে হয় পাগল অই গেছইন। তাইন নিজে নিজে চুল ছিলরা, গালো থাবড়াইরা। তাইনরে ডাক্তারো তো লওয়া দরকার। ওই বে, ও নাতি, ও ভাই, গিয়া দেখি কিতা অইছে। ইতা করে কিতার লাগি? ওই ইমন, ও বেটা, এ কিতা অইছে বেটা? ইতা করে কিতার লাগি? এই পাগলামি করছ কেনে? হ্যাঁ? চাচা, কিতা কইতাম? ক্রেডিট কার্ডর বিল দিতাম পারছি না করি, অখন আমার নামে মামলা অই গেছে। অখন আমি কিতা করতাম কও চাই? বাবা রে, কতবার কইছলাম, টেকারে উড়াইস না, টেকা চিন। না, টেকা চিনলে না। তে নিজর টেকা খরচ করতে করতে ক্রেডিট কার্ডর টেকাও খরচ করলে। ফুরিন্তর পিছনে পড়ছিলে। কুয়াই, কুয়াই তোর ডানা কাটা ফড়িং, আর কুয়াই তোর কাজলি, হ্যাঁ? ইলা বুঝলে তো চাচা আমি ইতা করলাম না নে। অখন আমি বুঝলাম, সব কিছু টের পাইরাম। অখন আমি কিতা করতাম চাচা, কও চাই? অইছে চাচা, তুমি চিন্তা করিও না, কুনু ব্যবস্থা একটা অইবো। আল্লাহ আছইন, আল্লাহ আছইন। ও বেটা, অত চিন্তা করস কিতার লাগি, হ্যাঁ? আল্লাহ আছইন, সবতা ঠিক অইবো। তুই চিন্তা করিস না। ও ইমন, ইমন, আমার ইমন কই রে? আমার বাবা কই? তুমি কেনে আইলায় গো? তুমার নু শরীর খারাপ। ও রে বা, আমার শরীর ভালা অই গেছে। আমি রে বাবা, তোর কথা হুনার পর থাকি আমার জানো শান্তি পাইলাম না। ই কিতা হুনলাম রে বাবা, ই কিতা হুনলাম? এ রে, ও ভাবি, তুমি ইনো কিতার লাগি আইছো কও চাই, হ্যাঁ? আর তুমারে কে ডাকছে? ও হুরু মিয়া, আমারে কওয়া লাগে নি? আমি আমার ইমনর কুন্তা অইলে এমনেও বুঝ পাই রে ভাই। আমারে আল্লায় আয় আওলাদ দিলা না। অউ ইমনর মায় বাপে থইয়া মরি গেলা। আমি লালিয়া পালিয়া অত বড় করলাম। আইজ আমার ইমনর কুন্তা অইলে আমি কিতা বড় অই থাকমু নি? আমার বাচ্চার লাগি আমার জান যারগি রে বাবা। আল্লাহ। আমি কুনুদিনও তুমারে মা মনো করছি না, চাচি মনো করছি। তুমি তো দেখা যায় আমার মার চাইতেও বেশি। চাচি, কাইন্দো না, যেখান আছে কপালো অখান অইবো। না রে বা, কুন্তা অইতো নায়, আল্লায় সাহায্য করবা। আমার হকলতা বেচি আমি তোরে দিলে, তুই চিন্তা করিস না রে, তুই চিন্তা করিস না। চাচা, তুমি জানো নি, নানি আইজ 2 দিন ধরি খাওয়া দাওয়া ছাড়ি দিছে তুমার চিন্তায়। অউ ক্রেডিট কার্ডর বিল দেওয়ার লাগি। ও বেটা, যেটা অইছে, ইটা অনে বাদ দেও। আর ভাবি, তুমি কুনু চিন্তা করিও না, ইটার কিলা সমাধান অয়, ই সব ব্যবস্থা আমি করমু। অয়, অয়, নানা ব্যবস্থা করবা, কুনু চিন্তা করিও না। চাচা, তুমার তো অখন আমি পেরেশানির মাঝে ফালাইলাম, আমার ভুলর কারণে। না রে বাবু, না, না। তুমি আছো, তোর চাচা, তাইন সবতা দেখবা, করবা। অয়, অয়, কিওর পেরেশান? তুই আমরার নায় নি বেটা, আমরার আওলাদ নাই, একমাত্র ফুয়া আমরার। ও আমার রাজ্য ছাড়া রাজা, তুমারে যে কিতা কইছলাম, মনো রাখছো? দিও না, না, কিতা জানি কইতলা, মনে নাই। দূর ফাটা, গুণগত বিদ্যার পরে অস্ত্রে দর। না, না, মনে পড়ছে, মনে পড়ছে। আপনে কইছলা, বইপত্র কিনতে টেকার প্রয়োজন। দূর হালা, নহে বিদ্যা, নহে ধন, হলে প্রয়োজন। আচ্ছা নানা ভাই, কওছাইন, মানুষ কিতা অলা অয় নি? যার তুমি কেউ না, মানে মা বাপ নাই, তারপরেও তুমি তুমার জমিন বেচিয়া অউ আমরার ইমন চাচার ক্রেডিট কার্ডর বিল দেওয়াত যাইরায়। দূর পাগল, আমি তো আমার দায়িত্ব পালন কররাম। তার বাদেও যদি ইমন মানুষ অয়, আর অন্তাকিন শিক্ষা নেয়। না, না, না ভাই, আমি ইতা কইরাম না, কইতাম চাইরাম আর কি, যে তাইন কত ভালা চাকরি পাইলা, ক্রেডিট কার্ডও নিল, আর কাজলির লাখান কত ফুরিনতরে খাওয়াইলা, ফিন্দাইলা, আর এখন তার আইজ ফুরুত। দূর গুলাম, মাতিস না। ও দে, আসলে। চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম। আপনারা কই যাইরা? আমরা ব্যাংকো যাইরাম। ইমন চাচা ব্যাংকো আছইন। আমরা তানর ক্রেডিট কার্ডর বিল দেওয়াত যাইরাম। আর তুমরার মতো মানষে ইমন চাচারে ফকির করিলাইছো। এখন ইমন চাচার কাছে টেকাও নাই, আর তুমরাও নাই। চাচা, বিষয়টা আমি বুঝতাম পারছি, হেরলাগি আমি লজ্জিত। আইজ 3 দিন অয় আমার বাপ মারা গেছইন। আমার চাচায় সারা সম্পত্তি তানর নামে লেখিয়া নিয়া আমরারে বাড়ি থাকি বার করি দিলাইছইন। এখন চাচা, আপনে কউক্কা, আমরা কই যাইতাম? এখন আমরা কিতা করতাম? এতদিন ধরি ইমন চাচার অত টেকা খাইলায়, অত টেকা দি তো একটা বাড়ি কিনতে পারতায়। আর এখন তুমার তানর চাচায় ঘর থাকি বার করিয়া দিলাইছইন। আর আইছো আমরার ইমন চাচারে তুকাইতায়, না নি? তুমরার লজ্জা করে না নি? শরম নাই নি? হারামজাদা, মুখ বন্ধ কর। বুঝিয়াও মাতস, না বুঝিয়াও মাতস, হকলতাত মাতস। চাচা, ইমন এখন কই? মাই গো, ইমনর ক্রেডিট কার্ডর বিল সহ দেনা দানার বাক্কা টেকা অইগেছিল। ওটা লইয়া মামলাত পড়িয়া পাগলর লাখান ঘুরের। ও গো মাই, আমি আমার খেতর জমিন বেচিয়া অউ যাইরাম তার ক্রেডিট কার্ডর বিল পরিশোধ করতাম ব্যাংকো। আও গো মাই, তুমিও আও আমার লগে। আইও। চাচা, চাচা, তুমি দেখি আইলা। আমরা না তুমার ক্রেডিট কার্ডর বিল দেওয়াত যাইরাম। চাচা, আজকে আমার খুব আনন্দর দিন। আজকে আমার নতুন জন্ম অইছে, চাচা। কেনে বেটা ইমন? কিতা অইছে রে পুত? ইলা মাতস কেনে বেটা? চাচা, আপনে তো আমার বন্ধু সাদিকরে চিনইন। অয় বেটা, চিনি। তো কিতা অইছে? আরো বেটা, ই ক্রেডিট কার্ডর বিল না দিয়া আইলে কেনে? আমরার লাগি একটু সময় অপেক্ষা করতে পারলে না নি? আমার বন্ধু সাদিকে আমার ক্রেডিট কার্ডর সম্পূর্ণ বিল দিলাইছে। ইখানও শেষ নায় চাচা, আরো মাত আছে, সারপ্রাইজ আছে। হ্যাঁ? ও চাচা, কিতা? জলদি কও, জলদি কও। কইমু। ও চাচা, ই শয়তান ফুরি ইখানো কেনে, কও চাই? ইমন, আমার ভুল অইগেছে, তুমি আমারে মাফ করিয়া দেও। কিতা মাফ করি দিতাম? তুমি আমার লগে যেতা করছো, ঠিক করছো নি কও চাই? তুমি আবার কইরায় মাফ করি দিতাম। এ বেটা, এই মুখখান বন্ধ কর চাই, আর ইতা বাদে পাইমু নে। আমার কাজলিরও একটা করুণ ইতিহাস আছে, ইতা বাদে তোরে কইরাম। এখন তুই ক, কিতা সুসংবাদ? চাচা, আমার বন্ধু সাদিকে নানি আমার ক্রেডিট কার্ডর সকল বিল তো দিছে দিছে, আর আমারে এখন লন্ডন নেওয়ার ব্যবস্থা করের চাচা। আচ্ছা, আলহামদুলিল্লাহ। ইলা বন্ধু কয়জন আছে চাচা? ইলা বন্ধু পাওয়া চাচা ভাগ্যর ব্যাপার। আল্লায় তার হায়াত দেউক্কা। অয়, অয়, ঠিক কইছো। আরে রে, ও পুত, ইতারে বাবা মন থাকি বাদ দেও। ফুরিগুও ছোট, বুঝছে না, বুঝছো না নি? আর অউ 3 দিন আগে তারার বাপ মারা গেছইন। তারার বাপ মারা গিয়া 3 দিন বালা করি পুড়ছেও না। চাচায় দিলাইছে তারারে বার করিয়া, তারা এখন পেরেশান অইয়াও আমার গেছে আইছে। দিব না নি চাচা, মানষর লগে খালি চিটিং বাটপারি। ইতা ছাড়ো, বুঝছো নি? ভালা অই যাও। ইমন, আমি বুঝতাম পারছি, আমি ভুল করছি। আমারে তুমি মাফ করিয়া দেও। আর আমি আর জীবনে ইলা ভুল করতাম না। ও বেটা, এ বেটিয়ে তার ভুল বুঝছে। আরে রে, ইতা মন থাকি ছাড়। আয়, ওটা গিয়া শেষ করি আই। আও, আও আমার লগে আও।